다음에 다음에 다시 태어날 땐 여자를 사랑할 수 있는 남자로 태어나죠 사랑한다고 말하고 싶었습니다 하지만 그의 용지가 없어서 차라리 남자가 되기로 합니다 내가 당신에게 그런 것처럼 나로 인해 떨리는 당신을 보고 싶습니다 나 좋아하지 말아요 나 당신을 사랑하지 않으니까 평생 같이 갈 수 있을까 그의 친구하고 결혼하겠다는 멍청한 생각이 나니까 그런 진호씨를 위해서 나 모든 게 다 해줄 수 있어요 게임 오버 이러는 게 다 뿐인지 그대도 나처럼 하루가 아프고 또 아픈지 말해봐요 그대와 나 없나 아니요 나